นี่คือเป็นภาพบริเวณวัดถ้ำผาเผิ้ง บ้านม่วงคำ ตำบลนาตาล ตอนเช้ามื้อนี้มาบริเวณวัดถ้ำผาเผิ้งได้ มากับอาจารย์โก้ได้ มื้อนี้เพิ่นชวนมาเที่ยววัดถ้ำผาเผิ้ง แต่เพิ่นนอนท่าทางเข้าพุ้นได้ ทางเข้าแล้วเพิ่นท่าอยู่พุ้น ผู้ข้าก็เลยย่างมาเบิ่งลาดลาวทางนี้ได้ นี่ หม่องนี้ก็เป็นหม่องน้ำเปิดปิด น้ำใช้ น้ำใช้นี่ ของยาคูยาซาไปนี่ วัดถ้ำผาเผิ้งนี่ ถ้ำก็โอ่อ่ากว้างพอสมควรอยู่ได้ ตอนมาบ่ได้ถ่ายพี่น้อง ถ่ายตอนกลับเลยนี่ ตอนย่างกลับก็เลยถ่าย ถ่ายเมือ ถ่ายตอนเมือ ยาคูเพิ่นไปหน้าเต็ก แต่ผู้ข้าบ่ไปเด้ ผู้ข้านี่ย่างกลับ บ่ไปนำเพิ่นเด้ เพิ่นไปหน้าเต็ก นี่คือเป็นภาพบริเวณถ้ำวัดผาเผิ้งแล้วนี่ เลี้ยวไปก็สูงจุดครึ่งเดียวพอ หม่องรูปตัวหน้านี่ หม่องหินแตกนี่คือ อาจารย์เปาเพิ่นเล่าให้ฟังว่า เป็นทางเข้าเมืองบังบดแต่คนเรานี่ นี่แหละหินแตกตัวหน้าหม่องรูปนี่แหละนี่ อาจารย์เปาที่เพิ่นหนีไปได้ เพิ่นเล่าให้ฟัง เพิ่นนั่งอยู่พุ้นเด้ นั่งแต่ปู้นแหละพู้น ทางหน้า กุดทางหน้าเลี้ยวมาหม่องนี้คือ หม่องหินแตกนี่คือเป็นประตูเมืองบังบดอันนี้ นี่คือทางเข้าเมืองเขาเจ้าได้นี่ อาจารย์เปาเพิ่นเล่าให้ฟังได้ นี่ พระธุดงค์เพิ่นเล่าให้ฟัง หม่องนี้คือ เป็นประตูเมืองบังบดล่ะนี่ จักแม่นบ่แม่นได้ อาจารย์เปาเพิ่นเล่าให้ฟังว่าหม่องนี้คือ เป็นประตูเมืองบังบด เมืองลับแลล่ะนี่ หม่องนี้ อาจารย์เปาเพิ่นนั่งอยู่เทิงไป เพิ่นเหลียวมาเพิ่นว่าบ่ได้เห็นชาวเมืองบังบดย่างเข้าเมืองเขา เพิ่นสีตาแล้วก็สีอีก เพิ่นว่าเห็นคนย่างเข้าเมืองเขาว่าซั่น นี่แหละนี่ หม่องหินแตกนี่คือ เป็นประตูเมืองได้ อันอาจารย์เปาเพิ่นเล่าให้ฟังได้ อาจจะแม่นบ่แม่นดอก เพิ่นเล่าให้ฟังแล้วเว้าต่อว่าไงนี่ นี่คือ วัดถ้ำผาเผิ้ง บ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอย นี่แหละหม่องอาจารย์เปาเพิ่นเลี้ยวไป ก็เห็นเป็นประตูเมือง เขาเจ้าย่างเข้าเมืองบังบดก็คือหม่องรูปหินแตกนั่นล่ะ